大家好，我是上海话剧院的演员，我的名字叫毛传玉。很高兴跟大家辣辣此地见面。阿拉上海人呢，大家侪欢喜讲上海话的。不过老早点的上海话跟现在来讲的上海话呢，还是蛮大的区别的。老早点的上海话呢，我感觉到老上海人讲闲话呢，多悠悠的，蛮娇娇的，所以呢，特别显得优雅跟自信。那么阿拉现在人呢，因为节奏太快了，所以讲闲话像人家开机关枪一样的速度来得个快。那么假使讲得慢嘟嘟的时候呢，上海闲话味道是交关浓的。比如讲老早点阿拉讲，伊讲从前，或者是讲老底子，对伐？那么现在人几乎没人讲老底子，侬特意讲老底子，伊都听不懂啥叫老底子。那么上海闲话呢，就是讲老上海的人。不管伊是辣生活当中啥个情况下头，伊表达的伊侪是清清爽爽，伊必须讲这个该几段音就几段音啊。譬如说讲有种台词讲习题之言，一定是讲习题之言的，但是咬字咬了要实，但是呢不好咬了死脱死还是要到中一个这个几段音啊。几段音蛮多啊，比如说讲清清爽爽。那就是清清爽爽，勿好讲清清爽爽，清清就勿对了。所以阿拉讲的辰光是讲清清爽爽，舞台上是必须搿能样子要求的。